హాయ్ హలో వెల్కమ్ టు రైతు మార్కెట్ థర్డ్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు ఇప్పుడు చూస్తున్న వీడియోలో మంచి క్వాలిటీలో మంచి రీజనబుల్ ప్రైస్లో ఒక పెట్ట ఇన్ఫర్మేషన్ అయితే వచ్చింది. ఫ్రెండ్స్, వీడియోలో మంచి రేర్ కలర్ పెట్ట. అలాగే కొత్తగా మన రైతు మార్కెట్ థర్డ్ యూట్యూబ్ ఛానల్ని చూస్తుంటే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. డైలీ మంచి వీడియోస్ అయితే మీకోసం తెస్తూ ఉంటాము. అలాగే వీడియోని లైక్ చేయండి, మర్చిపోకండి, కామెంట్ చేయండి వీడియో ఎలా అనిపించిందో. అలాగే మీరు ఇప్పుడు ఒక పెట్టనైతే చూస్తున్నారు కదా, మంచి లావు ముక్కు క్వాలిటీ అండ్ లాంగ్ టైల్కి టెంపర్ టైల్కి సంబంధించినది. కలర్ కూడా మీరు చూడవచ్చు, మంచి రేర్ కలర్లో అయితే ఉంది. అబ్రాస్ కలర్లో కాస్త మంచి రేర్ కలర్ పెట్ట పిల్ల. ఇది పెట్ట కన్య పెట్ట ఫ్రెండ్స్. ఫస్ట్ టైం ఇంకా ఎగ్స్ పెట్టడానికైతే పెట్ట సిద్ధమవుతుంది. 7 months అబౌవ్ ఏజ్ అయితే ఉంటుంది. లైవ్ వెయిట్ వచ్చి 3 kgs అయితే ఉంటుంది ఫ్రెండ్స్. 3 kgs లైవ్ వెయిట్ అయితే నియర్ బై ఉంటుంది ఫ్రెండ్స్. పెట్ట ధర వచ్చి 3,000 రూపాయలు మాత్రమే, 3,000 రూపీస్ మాత్రమే. ఫిక్స్డ్ ప్రైజే, డిస్కౌంట్ అయితే ఉండదు. మన అడ్రస్ వచ్చి ఆంధ్రప్రదేశ్ స్టేట్, అనంతపూర్ డిస్ట్రిక్ట్, గోరంట్ల టౌన్. ట్రాన్స్పోర్టేషన్ పాసిబిలిటీ ఉంటే ఆల్ ఓవర్ ఇండియా కూడా చేయగలము. చూడండి, వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఛానల్ని ఫ్రెండ్స్. థ్యాంక్ యూ.